ว่าบักทุเรียนมันยังจะมีหนามนี่ เป็นจะได้คือว่า มันบ่มีหนามเอิ้นบักนี่ รจนาสิหาบักเงาะ เพราะฉะนั้นรจนาสิบ่เห็นบักเงาะ เพราะว่าข้อยสิกินตอนนี้ เอาใหม่ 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 เอาใหม่เนาะ เอาใหม่ เอาใหม่ เขาถ่ายนี่อยู่ไหนเนาะ ของดีบ้านเฮา ช่วงนั้นเลยพี่น้องเอ้ย มื้อนี้บรรยากาศสุดยอดเลยครับ แจ้งแล้วก็ลองแซงไปเสียนะ ถ่ายประมาณ 3-4 นาทีแล้วก็หยุดถ่ายใหม่เสียนะ ได้ยังพี่ร้อยนี่ มันสิกินน้ำบักตาด มันมีคือน้ำบักพร้าว จังหวะ สั่นมันก็บ่ สั่นหาบ่ เออ มันก็บ่ดังบ่ บ่คุลุคลักเลย มันสิมีน้ำมันก็บักพร้าวบักตาด ใส่หมวกมาสาวเดียว ของดีบ้านเฮา ช่วงนั้นเลยพี่น้องเอ้ย มื้อนี้บรรยากาศสุดยอดเลยครับ เก็บ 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 เกิดเหตุฉุกเฉินพี่น้อง ฝนไล่พี่น้อง โอ้ย เอาสิ ไปพุ่น ไปพุ่น นะครับ เอา ฝนสิมาแล้วพี่น้อง ฝนมันแหลม อันตรายครับ ฝนสิมาแล้วครับ เอาอีกหัวกลางจังซี่ เพื่อ ก็ต้องเข้าไปอยู่ในครับ เอาไปกินอยู่ฝั่งพุ่นเลย อันตราย เอาอยู่ฝั่งพี่น้อง มาอยู่นี่ปลอดภัยกว่ากัน อยู่พุ่นอันตราย พวกเขาก็เป็นซุ่มกระจงมองอะนะ ถือขว้างไหม เอาหัวเมือง เมืองวัด คนเดียวก็มีครบสูตรเลยเนาะว่า บักบัวบาด เอ้า ก็บอกไม่ต้องห่วงหรอก เอามา กาดบักบัวแจ้งแล้วก็ลองแซงไปเสียนะ ผมเป็นวิดีโอ ถ่ายประมาณ 3-4 นาทีแล้วก็หยุดถ่ายใหม่เสียนะ ได้ยังพี่ร้อยนี่ มันสิกินน้ำบักตาด มันมีคือน้ำบักพร้าว จังหวะ สั่นมันก็บ่ สั่นหาบ่ เออ มันก็บ่ดังบ่ บ่คุลุคลักเลย มันสิมีน้ำมันก็บักพร้าวบักตาด บ่มีดอกเบิ่งทรง เพราะมันเป็นเงียบอยู่สินะ นี่ ฮู้บ่นี่ ฮู้บ่บักทุเรียนมันยังจะมีหนามนี่ เป็นจะได้คือว่า มันบ่มีหนามเอิ้นบักนี่ ว้าติโต จีหอย จีหอย มื้อนี้สุดยอดพี่น้อง พี่ร้อยแชนแนล ช่องยูทูบ ช่องดังพี่น้อง มายามมื้อนี้ รจนาสิหาบักเงาะ เพราะฉะนั้นรจนาสิบ่เห็นบักเงาะ เพราะว่าข้อยสิกินตอนนี้ โอ้ สุดยอด พี่ร้อย สุดยอด อันนี้เพิ่นระดับแสนซับเลยพี่น้อง มื้อนี้มีโอกาสได้มาขอเพิ่นมื้อนี้ แสนซับก็อย่า เราคนเบิ่งอยู่ 2,000 โอ้ ไม่เหี่ยวบ่ครับนี่ ปาดเถอะ ปีกเกียนได้เนาะ ยาวๆ เด้อนี่เนาะ โอ้ย ปลาโขงนี่ก็มีปลานิลพร้อมเนาะ มีเบิดแหละ ปลานิลปลาในมีเบิด มีหยังเนาะ ปลาตอง ปลา เพราะว่าอยู่ตลาดแห่งหลายเนี่ย แม่ค้าเนี่ยหลายๆ เลย โลละ 70 บาทแล้วกัน โอ้ ท่านมหาได้มาสดๆ เลยบ่นี่ ได้มาสดๆ ก็เบิ่งเด้พุ่นน่ะ ยังแดงๆ ใหม่ๆ เลย สดเลย ใหม่ๆ เลย 2 โลมันมา อ่ะ กวนเลยเนาะ สุดยอดครับผม ฝากติดตามกดไลค์กดแชร์เด้อพี่น้อง แผนกถ่ายรูปกันครับ ถ่ายแบบได้ล่ะ แผนกถ่ายแบบ ถ่ายแบบ ไปกินหยังมาคืออ้วนแต่ทั้งนั้น ถ่ายแบบจักแบบได้ แบบ ไปกินหยังมาพี่ร้อยคืออ้วนแต่นั่น ยังว่าไปกินหยังมาคืออ้วน ใส่กินหมากอร่อย เออ ยิ้มนะ ยิ้มนะ คนไทยนะ ยิ้มนะ เป็นเฮ็ดหยังนี่ คือใส่คักใส่แน่แท้นี่ ถ่ายรูปไป รูปเดียวก็พอแล้ว สูตรเนี่ย เอาสูตรใหม่ถอดเสื้อบัดนี้ ถอด ปันกันเบิ่งมาติพ่อ ว่าอยากหันจังดัง ถอดแล้วก็พร้อมกัน แอะ บูลลี่ บูลลี่ ถอดปุ๊บ อันนี้น้องนัท หนึ่งสองสาม แอะ อันนี้ ช่องน้องนัทแชนแนล แม่ แม่ โอ้ย ย่างไปซื่อ อันนี้ช่องหยังนี่ ชื่อช่องหยัง น้องปายแชนแนล น้องปายแชนแนล โอ้ มื้อนี้ช่องยูทูบหลายขนาดพี่น้อง อันนี้น้องหยังนี่ น้องบวม น้องบวมแชนแนล น้องบวม อันนี้น้องงัวครับ น้องงัว อันนี้น้องงัว โอ้ มื้อนี้ทีมงานใหญ่พี่น้อง ไปบ่ได้เมือบ้านดอกมื้อนี้ ระยะทางจากบ้านข่อยมานี่ประมาณ 40 กว่าโล 50 โลตีไป ไปกลับ ไป โอ้ย แต่ไปแต่มาก็ 100 แล้วเนาะ ผ่านบ่ดีสัตว์ครบ 100 แล้ว โอ้ย บ้านสามแยกถ้ำเสือ บ้านหนองคูน บุ่งเขียว หินขัน นาทงาม โคกกลาง โคกอาราม พุ้น โอ้ย ได้ไปแล้ว ไล่ไปโพดแล้ว จุดซื้อบุ่งเขียวนี่บ่ ติดเขตชนุมานบ้านข่อยนั่น โอ้ย อยู่ใกล้ๆ นี่ โอ้ย บ่ใกล้แล้ว ย่างไปมื้อไหนก็บ่ขาลาโลด มื้อนี้ศูนย์รวมพี่น้อง ศูนย์รวมยูทูบเบอร์พี่น้อง โอ้ คันว่าบุ่งเขียวก็เออ ฝากพี่น้องเด้อพี่น้อง นี่ทีมงานพี่น้อง อนาคตอาจสิได้เฮ็ดลำเรื่องพี่น้อง นี่ทีมงานกำลังตุ้มโฮมยูทูบเบอร์ มาแล้ว มาแล้ว ศูนย์รวมยูทูบเบอร์พี่น้อง ดาราดังมาแล้ว ฝนธนสุนทร เอาดังไฟสุมเข้าไปบัดนี้ ปาดเผาบั้งข้าวหลาม มันก็จะหัวแหลมน่ะวะ ปลาบู่ ปลาคอโด ปิ้งปลาสุมไฟเขาเอิ้นเผาบั้งข้าวหลามบัดนี้ แน่นอนเลยพี่น้องเอ้ย คักๆๆๆๆ บรรยากาศริมโขงพี่น้อง จวดจวด เดี๋ยวปลาโดเฮ็ดจั่งคือใด นี่ว่าจะเฮือนบ่ เลยบ่ ใช่ ว่ามันปลาขอ ปลากระโรยหำขาด ปลาเขื่อนมากินอยู่คลอง บ่ได้เอิ้นได้ไปอีกกำนะ ปลาเพี้ย ร้านเนี่ยปลาอีตู้ แต่ว่าคันเอามาแต่อันเพื่อนเอามาแต่หยังมาในโลละ สอนแล้วเดี๋ยวนี้นะ ธรรมดานะว่าถ้าแม่นว่าการกิน คันที่เป็นกิน กินมันบ่เฮ็ดเพื่อนนะ บ่เฮ็ดเพื่อนเนี่ย ได้ตัดสอนที่ได้อยู่ดีนี่นั่นแหละเนาะ โอ้ยไม่หน่อยเขาขนาดจริงหน่อยตัดสบายบ้านเขาก็ตัดสอนเอาตัดภาษาต่างประเทศเขาก็ดึงมา โอ้ เอาตัวเกี่ยวเลย คณะหมอลำนี่เลย แล้วตลกอีนี่นี่ร้อยที่เราเห็นเนาะ ท่านมาหาพาท่านบอกว่าไม่เดียว แม่นครับ พาท่านมาหา ห่างแล้ว ห่างแล้ว ห่างแล้วเหรอ เออ ห่างฮะ เดี๋ยวเบิ่งเอาเถอะพี่ แป๊บเดียวนะมา เอามา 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 อุ้ยครับพี่น้องครับ ผักอีหยังน่ะ ลวกผักอี เรียบร้อยแล้ว เรียบร้อยแล้ว ว้าว ครับ ครับ อันนี้คือก้อยปลา จ้ำปลานะครับพี่น้อง มื้อนี้ครับ ริมโขงนะครับ ทีมงานเฮามากินข้าวปลานะครับ มากินปลาโขง แล้วก็เอาปิ้งปลามาแล้วบ่ครับ อาจารย์แอดลักษณ์ไทยนะครับ ท่านมาหามื้อนี้พ่อครัว โอ้ ทีมงานเฮาคักเลย ปิ้งปลามาเรียบร้อย มานั่งๆ บัดนี้ตีอ้อมวงกัน เข้ามาหลายๆ คนมันจั่งเป็นตาแซ่บ เข้ามา เข้ามา มาพี่น้อง มากินข้าวนำกันเด้อครับเด้อ มา มา เข้ามา เข้ามา เอื้อนกันมา ได้ละเรือข่อย เอาท่านมหาซิมจุให้พี่น้องมึงดูท่านมหา เรือผูกไว้แล้วเนาะ ได้ท่านมหาห่อผัก ใส่ละผักเอาไปใส่เบิดแล้ว เอาจุกันพี่น้อง จุกินกิน เฮา เฮาก็มีเด้อ เอาติ๊บออกไหมเนี่ย ติ๊บออกอะ ได้ติ๊บออก มีติ๊บเดียวเนี่ยบ่ ติ๊บขาว สามเทื่อบ่มีผู้ใดรับไปเลย ได้ ออกนี่ละ แอวแววแววแววไปสองรอบแล้ว ออก บอกมาแน่ บ่ คิดบ่เข้า ไป เข้าไปเลย พ่อใหญ่ ไปเลย ไปเลย ไป เดี๋ยวนี้เก็บบรรยากาศให้ อุ้ย ใบบัวนะ พ่อใหญ่อ้วน มา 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 มาเด้อป๋า มาเด้อป๋า ฮะ ชิมให้เบิ่งดู จานเฮา เบิดบ่จานเฮา เออ เด้อปู่เด้อ กินข้าวกินน้ำ พ่อใหญ่ น้ำลูกน้ำหลานเด้อปู่เด้อ มากับพ่อใหญ่หั่นล่ะ เออ ดึงไปนะครับ กระเป๋าก็ได้นะ กระเป๋าน่ะ เอานี่ เอา มันจะบ่อันนี้ เออ มันจะ คักขนาดเลย งาม ได้ล่ะ แก่บ่ได้แก่ เอา กินเป็นตาแซ่บจักบาดเนาะ ได้เด้อ เออ กระหลังเนี่ยค่ะ กระโดดน้ำของแท้ ผู้ใดบ่ถนัดมือกับบ่วง แมงเดือนมาแต่ไสคือหลายเนี่ย แมงเดือน ของกินหลายพี่น้องมื้อนี้ มื้อนี้ต้อนรับพี่ร้อยแชนแนลพี่น้อง ครับผม ป๊าดโธ่ มื้อนี้ทีมงานของดีบ้านเฮาก็เลยจัดอาหารเมนู เปิดที่เขา กินข้าวเที่ยงแล้วเดี๋ยวเรื่อง พี่น้องแม่นสนิท จัดอาหารเมนูพี่น้อง ได้แล้ว ทีมเขาเปิด พี่ร้อยแชนแนลกับพี่เอพี่น้อง เปิดที่บอกไหน โอ้ มาแล้ว แย่แล้วบาด มาพี่น้องมา เอา ซิม สัน เอา หา ดึก โอ้ ปั้นของใหญ่เลย ปั้นเขา เอาเด้อครับ ดึกนะครับเด้อ ท่านประธานจวดจ้าดเลยครับ ป๊าดโธ่ ว้าบเข้าให้ ป๊าดโธ่ โค้งหูติงแบบๆ เลยพี่น้องเลย ยกโบมือพร้อม มีดบาดมือเรา แน่นอน แน่นอน มา มา ตากล้องมา เออ ครับ เอาก่อนเลย กินนำกัน ร้อน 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 ผู้เฮ็ดก็ต้องกินหลายๆ เด้อ ผู้เฮ็ดเด้อ เออ โอ้โธ่ พี่ร้อยซิมดู พี่ร้อยซิมฝีมือทั้ง ซิมบ่ครับ ทีมงานจัดให้มึงดู มันต้องมีปั้นเขานะครับ เดี๋ยวผมซิมก่อนเด้อ เพิ่นว่าให้ซิมก่อน คุยเราได้ก่อน ผมคือหมู่ได้ ขออนุญาตคุยนะครับ ภาษาอีสานวันละคำ วันนี้เสือจะขอคุยนะครับ อันนี้เขาเรียกว่าคำตาสวดนะครับ ไม่ได้คำใหญ่นะครับ สวดปะ สวดโพด อันช่วงซ่าคนในตาก็สีกว่า หาสีได้บ่ หาพี่น้องมันทีมงาน พักกระโดดน้ำ อันนี้ศูนย์รวมยูทูบเบอร์พี่น้อง ครับ แซ่บๆ ว่าแม่งปีนี่มาแต่ไสวะ หลาย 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 มา แมงวัน แมงวัน หลานผมมากินหลานมาแม่ ว่าแล้วแม่งเดือนเนาะ เข้ามาเลย วันนี้มันแม่งปี เดือนพี่น้องมัน ฝากติดตามพี่น้องช่องของดีบ้านเฮากับทีมงานพี่น้อง ปลาสิปลาจะดูกับสิบ่ใหญ่ปานนั้น ต่อไป ปลาพ่อดู สิมีหยังให้เบิ่งพี่น้อง ตอนนี้ทีมงานเฮาก็เริ่มใหญ่ไปเรื่อยแล้วพี่น้อง อนาคตก็รอติดตามว่าสิมีหยัง อ่ะ โอเคพี่น้องครับ คลิปนี้คือสิฝากไว้ส่ำนี้ครับ ขอบคุณหลายๆ นะครับ เริ่มมาในช่องของดีอีสาน ของดีบ้านเฮา ของดีบ้านเฮา แล้วก็ช่อง เฉลิมชัยแชนแนลครับ เฉลิมชัยแชนแนลครับ แล้วก็ช่อง ช่องคลอด สเปิร์มแบนครับผม โอ้ ช่องสเปิร์มแบน ครับผม ท่านมหา อาจารย์เพชรรักไทยนะครับ มื้อนี้ขออนุญาตบาดคำพี่น้อง จบคลิปเพียงส่ำนี้ สำบายดี อย่าพาจำดีละ สำบายดีก่อน สำบายดี อยู่ดีมีแฮง สวัสดีครับ ไปแล้ว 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 สวัสดีครับ สวัสดีครับ เอาผู้ใดเนาะ มาแต่ไหน ตอนนี้มันลงมาแล้ว ลองเอาเด้อ เขาเอา 3 ปี ถึงลูกปลาได้บาทหนึ่ง มันเผาจันทร์ด้วยอะไรหนึ่งก็ดังอีกเลย แล้วก็เสือนอนกินเขาก็ไม่มีเวลายามมัน แล้วบ่ได้กินข้าวเที่ยงเอา อย่าเปลี่ยนคนเปลี่ยนคนด่าเลย เอาใหม่ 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 เอาใหม่เนาะ เอาใหม่ เอาใหม่ เขาถ่ายนี่อยู่ เอาใหม่เนาะ เอาใหม่ เอาใหม่เนาะ ออกคือบางหันเด้อ หน้ามันจังหวะ ปลาตัวไหน ปลาดูบ่ ปลาปลาลุยห้วย ปลาปลาลุยห้วยขา แต่ว่าคันคนที่ข้าวเพิ่นปลาคอห้วยขา บ่ลื่นเขาดอก แต่ว่าเขาเป็นภาษาอีสาน นั่นนะ ผมก็ได้ประมาณเจ็ดแปด แต่ว่าเขานำเสนออีสานบ้านเขา มา